నీతితంత్రం యూట్యూబ్ ప్రేక్షకులకు నమస్సుమాంజలి. ధనానికి అధిపతి అయిన కుబేరుని అనుగ్రహం కోసం కుబేరస్వామి యొక్క మంత్రాన్ని పారాయణ చేస్తే అఖండ ఐశ్వర్యం మరియు ఆయురారోగ్యాలను ప్రసాదిస్తాడు కుబేరుడు. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధి పద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః. ధనదాయ నమస్తుభ్యం నిధిపద్మాధిపాయ చ భవంతు త్వత్ప్రసాదాన్మే ధనధాన్యాది సంపద. ఓం శ్రీ కుబేరస్వామినే నమః.